హాయ్ గాయస్, ఇదేంటని చూస్తున్నారా? ఈ ఒక మిషన్ ఏంటంటే టైర్లు మార్చాలన్నమాట. ఇది ఎక్కడంటే పాలకొల్లోనే మా మావయ్య కారు సరిగ్గా నడలేకపోతుందంటే దానికి మోకాలు చెప్పులు అరిగిపోతే దాని టైర్లు మార్పించడానికి తీసుకెళ్ళారనమాట. సో అక్కడికి సెటప్ అంతానే ఆ కనిపించేది ఏంటంటే టైర్లోకి రిమ్ములోకి టైర్ని దింపే మిషన్ అది. సో ఇంకా అటువంటి అక్కడ చాలా ఉన్నాయి. అది పక్కన టైర్లను చూపుతున్నారు కదా, అన్ని పీకి పడేసిన టైర్లు అనమాట. అట్లా మీద స్టిక్కర్లు వేసి మళ్ళీ అమ్ముతాను అనుకుంటారా? ఇదైతే కాదు. సో ఈ మిషన్లో మొత్తం అంతా లోపల స్కాన్ చేసి వీల్ అడ్జస్ట్మెంట్ చేస్తారనమాట.